강아지가 놀면서 재채기를 하는 건 "나 지금 장난치는 거야" 라는 귀여운 신호랍니다. 임신한 엄마 와우. 돌고래는 뱃속 아기에게 노래를 불러줘요. 이때 아기만의 특별한 이름 휘파람을 가르친대요. 귀여운 퍼피는 작은 나뭇가지를 도구로 쓸 줄 알아요. 발이 닿지 않는 등 가려운 곳을 긁을 때 쓰죠. 앵무새 부모도 아기 새들에게 각각 이름을 지어준다는 사실. 이 아기 새들은 평생 그 이름을 사용해요. 프레리도그는 가족을 만나면 코를 맞대고 인사해요. 우리 눈에는 영락없는 귀여운 뽀뽀처럼 보이죠. 어떤 동물이 가장 귀여웠나요? 더 많은 힐링 영상은 구독 눌러주세요.